తెలంగాణ రాష్ట్రంలో మరోసారి లాక్డౌన్ విధిస్తున్నారంటూ నకిలీ ఉత్తర్వులు జారీ చేసిన వ్యక్తిని పోలీసులు అరెస్ట్ చేశారు. 4 రోజుల కింద శ్రీపతి సంజీవ్ కుమార్ అనే వ్యక్తి ఈ నకిలీ జీవోను తయారు చేసినట్లు పోలీసులు తెలిపారు. కరోనా మళ్లీ విజృంభిస్తున్న తరుణంలో రాత్రి వేళల్లో లాక్డౌన్ విధిస్తున్నారంటూ నకిలీ జీవో తయారు చేసి సోషల్ మీడియాలో వైరల్ చేశారని పోలీసులు తెలిపారు. నిందితుడి నుంచి ఓ ల్యాప్టాప్, మొబైల్ను స్వాధీనం చేసుకున్నట్లు సిపి వివరించారు. నిందితుడు ఓ ప్రైవేట్ కంపెనీలో చార్టర్డ్ అకౌంట్గా పనిచేస్తున్నాడని, ఆయన స్వస్థలం నెల్లూరు పట్టణంగా గుర్తించారు. లాక్డౌన్పై గతంలో ఇచ్చిన జీవోను డౌన్లోడ్ చేసుకుని తేదీలు మార్చి పాత జీవోను అతని స్నేహితులు వాట్సాప్ గ్రూపుల్లో షేర్ చేశారని చెప్పారు. ఇలాంటి తప్పుడు ప్రచారాలను నమ్మవద్దని సిపి సూచించారు. ప్రధానంగా వాట్సాప్ గ్రూపుల్లో అడ్మిన్స్ గా ఉన్నవారంతా నిజాలు తెలుసుకున్న తర్వాతే సమాచారాన్ని ఫార్వర్డ్ చేయాలని సూచించారు. లేదంటే వారిపై కేసులు నమోదు చేస్తామని ఆయన హెచ్చరించారు. కాగా ఇలాంటి ఫేక్ న్యూస్ సోషల్ మీడియాలో ఎన్నో వైరల్ అవుతుంటాయి. ఇలాంటి వాటిపై పోలీసులు ప్రత్యేక నిఘా పెట్టారు. వైరల్ అవుతున్న ఫేక్ న్యూస్ పై దర్యాప్తు జరుపుతూ నిందితులపై కేసులు నమోదు చేస్తున్నారు. ప్రతి వార్త ఎక్స్క్లూజివ్ సూపర్ ప్రైమ్ టైం మండే టు సాటర్డే at 8 PM. నంబర్ 1 మాత్రమే కాదు, అంతకు మించి